సంక్రాంతి సందడి మొదలైంది. గుండెల నిండా సంతోషం, పట్టపగ్గాల్లేని ఉత్సాహంతో సొంతూరికి పయనమవుతుంటే ఆ సంతోషాన్ని, ఆ ఆనందాన్ని మాటల్లో ఎలా చెప్పగలం? మా ఊరి బస్సెక్కితే మనసంతా ఆపాతమధురమే. ఎంత ఎదిగినా సొంతూరికి పోతుంటే చిట్టి పాపాయిలమై కేరింతలేగదు. శ్రీమణి కవన సమీరానికి మనసారా స్వాగతం పలుకుతూ ఈనాటి నా కవిత మా ఊరి బస్సు. ఉరకలేస్తున్నది మా ఊరి బస్సు, ఉరుకురికి పడుతుంది మా పల్లె సొగసు. ఊరిస్తూ ఊరిస్తూ ఊరిదారుల వెంట ఉప్పొంగి రాగాలు తీస్తూ సాగిపోతున్నది మా ఊరి బస్సు. ఎంత వాత్సల్యమో ఎంత అనురాగమో పట్టరాని సంబరంతో పరుగులు తీస్తున్నది. ఊరి బిడ్డల చూసి ఊపిరేసుకున్నట్టు చిన్ననాటి జ్ఞాపకాల తాయిలాల నేకరువు పెడుతూ ఎగిరి గంతేస్తూ ఊరించే ఊహలకు చిన్ననాటి ఊసులకు ఊకొడుతూ ఊగుతూ రయ్యి రయ్యంటూ రైటో రైట్ అంటూ పిల్ల పాపలతోటి పల్లెదారుల వెంట పరుగు తీస్తున్నది. ఏడాది పొడుగునా ఎదురు చూస్తుందేమో సంకురాతిరి ఎప్పుడొస్తాదని. నీ రెండిన కళ్ళతో నీ పల్లె తల్లి కన్న బిడ్డలను ఎడబాసి ఏటికేడాది. పట్టు బట్టలు కట్టి గొబ్బిళ్ళ గౌరమ్మ పసుపు కుంకుమలెట్టి భోగి మంటల చుట్టూ తిరిగి దండాలెట్టి పిండి వంటలు ఒక పట్టు పట్టి పాడి పంటల నడుమ పల్లె పాటల నడుమ సరదాల పరదాల తుళ్ళి ఆడండి. ఈ మారు పట్టుమని 10 రోజులైనా పుట్టినూరులో పదిలంగా గడిపి ఎల్లండంటూ ఎనలేని ప్రేమంతా ఒలకబోసింది. కుశలమడుగుతూనే కూత పెడుతూ పల్లె ఒడిలో దించి పొలిమేర దాటింది మా ఊరి బస్సు.